토끼 꿈은 많은 상징을 지닌 꿈 중 하나로 고대부터 현대까지 다양한 문화와 관점에서 중요하게 여겨졌습니다. 토끼는 민첩함, 번식력, 풍요, 그리고 지혜를 상징하는 동물로 꿈속에서 등장할 때 그 상징성은 꿈꾸는 이의 현재 상황과 감정에 따라 다르게 해석될 수 있습니다. 이 영상에서는 토끼 꿈을 꾸는 이유, 꿈의 몽, 그리고 실제 사례를 분석해보도록 하겠습니다. 번식력과 풍요의 상징 토끼는 번식력이 매우 강한 동물로 잘 알려져 있습니다. 이 때문에 토끼가 꿈에 나타날 때 이는 새로운 시작, 풍요, 그리고 번영을 암시할 수 있습니다. 꿈속에서 토끼를 본다는 것은 꿈꾸는 이가 곧 풍요로운 시기를 맞이할 수 있다는 신호일 수 있습니다. 특히 직업적 성장이나 재정적 풍요와 관련된 긍정적인 예감을 줄 수 있습니다. 불안감과 두려움 토끼는 매우 민감하고 경계심이 많은 동물입니다. 꿈속에서 토끼가 긴장하거나 도망가는 모습으로 나타난다면, 이는 꿈꾸는 이가 현실에서 어떤 상황에 대해 두려움을 느끼거나 불안한 감정을 가지고 있음을 나타낼 수 있습니다. 토끼의 이러한 모습은 스트레스가 많은 상황에서 스스로를 지키려는 본능적인 반응을 상징합니다. 지혜와 책략 여러 문화에서 토끼는 지혜와 전략을 상징하는 동물로 묘사됩니다. 예를 들어 중국의 설화에서 달의 토끼는 약초를 다루는 지혜로운 존재로 그려집니다. 이처럼 꿈속에서 토끼가 등장할 때, 이는 꿈꾸는 이가 현재 상황에서 지혜롭게 문제를 해결해야 한다는 메시지를 내포할 수 있습니다. 순수함과 평화 토끼는 또한 순수함과 평화를 상징하는 동물입니다. 꿈속에서 토끼가 평온하게 있는 모습을 보았다면, 이는 꿈꾸는 이가 현재 자신의 삶에서 평화롭고 조화로운 상태에 있다는 것을 의미할 수 있습니다. 이는 감정적인 안정과 내면의 평화로움을 반영하는 긍정적인 꿈일 수 있습니다. 하얀 토끼를 보는 꿈 하얀 토끼는 순수함과 희망을 상징하는 존재로 해석됩니다. 하얀 토끼를 꿈에서 본다면, 이는 다가올 좋은 일이나 순수한 관계를 예고하는 것일 수 있습니다. 또한 이는 감정적으로 순수한 상태로 회복되거나, 어떤 새로운 시작이 다가오고 있음을 나타낼 수 있습니다. 검은 토끼를 보는 꿈 검은 토끼는 일반적으로 부정적인 상징으로 여겨지며, 꿈속에서 등장할 때는 어떤 숨겨진 불안이나 두려움을 상징할 수 있습니다. 검은 토끼는 꿈꾸는 이가 자신의 내면 깊숙이 감추고 있는 불안감이나 해결되지 않은 문제를 반영할 수 있습니다. 꿈토끼가 도망가는, 꿈토끼가 도망가는 모습을 본 꿈은 꿈꾸는 이가 현재 어떤 상황에서 벗어나고 싶다는 강한 욕망을 나타낼 수 있습니다. 이는 현실에서 마주한 스트레스나 갈등으로부터 도망가고 싶다는 감정을 반영할 수 있습니다. 혹은 목표 달성에 어려움을 겪고 있음을 나타낼 수도 있습니다. 토끼를 잡는 꿈, 토끼를 잡는 꿈은 꿈꾸는 이가 곧 큰 성과를 이루거나 중요한 목표를 달성할 것이라는 예감을 줄 수 있습니다. 이는 토끼의 민첩함을 상징적으로 잡는 것처럼, 꿈꾸는 이가 자신의 목표를 성공적으로 이뤄낼 수 있는 능력과 기회를 얻는 것을 의미합니다. 토끼를 먹는 꿈, 토끼를 먹는 꿈은 복잡한 상징을 지니고 있습니다. 이는 꿈꾸는 이가 자신의 삶에서 새로운 에너지를 얻고, 내면적으로 자신을 재정비하는 과정을 나타낼 수 있습니다. 반면, 이는 꿈꾸는 이가 어떤 상황에서 죄책감이나 갈등을 겪고 있을 때 나타날 수 있는 꿈이기도 합니다. 토끼와 놀거나 쓰다듬는 꿈토끼와 함께 노는 꿈은 꿈꾸는 이가 내면적으로 평화롭고 안정된 상태에 있음을 의미합니다. 또한 이는 인간관계에서의 조화와 만족감을 나타낼 수 있습니다. 토끼를 쓰다듬는 꿈은 꿈꾸는 이가 자신의 감정과 잘 소통하고 있음을 반영할 수 있으며, 이는 긍정적인 관계 형성을 상징할 수 있습니다. 새로운 프로젝트와 관련된 토끼 꿈한 여성은 새로운 직장 프로젝트를 시작하기 전날 꿈속에서 하얀 토끼를 보았습니다. 토끼는 매우 건강하고 생기발랄한 모습이었으며, 그녀는 이 토끼와 함께 뛰어놀며 행복한 시간을 보냈습니다. 이후 그녀는 꿈에 대한 해석을 찾았고, 이는 자신이 새로운 도전을 앞두고 긍정적인 결과를 얻을 것이라는 상징으로 해석했습니다. 실제로 그녀는 프로젝트를 성공적으로 마무리했고, 직장에서 승진까지 하게 되었습니다. 불안감과 관련된 토끼 꿈한 남성은 자신의 삶에서 중요한 결정을 앞두고 꿈속에서 검은 토끼가 자신을 쫓아오는 장면을 보았습니다. 이 꿈은 그에게 매우 불안한 느낌을 주었으며, 그는 자신의 결정을 주저하는 자신을 꿈속의 검은 토끼로 투영했다고 느꼈습니다. 이 꿈을 분석한 결과, 그는 자신의 내면에 있는 불안과 두려움을 인정하고, 그 문제를 해결하기 위해 상담을 받기로 결심했습니다. 토끼를 구하는 꿈과 실제 경험한 여성이 꿈에서 길을 걷다 다친 토끼를 발견하고 구해주는 꿈을 꾸었습니다. 그녀는 이 꿈이 가족 중 누군가에게 문제가 생길 것이라는 느낌을 받았고, 꿈을 꾼 다음 날 어머니가 갑작스럽게 병원에 입원하게 되었습니다. 그녀는 꿈이 이러한 상황을 예고했다고 생각하며, 이후 가족의 건강을 더 신경 쓰기 시작했습니다. 토끼 꿈은 매우 다양한 해석을 가질 수 있으며, 꿈에 나타나는 토끼의 행동과 색깔 상황에 따라 그 의미가 달라질 수 있습니다. 토끼는 번영과 풍요를 상징할 수 있지만, 동시에 불안과 두려움을 나타낼 수도 있습니다. 꿈을 분석할 때는 자신의 감정과 상황을 면밀히 살펴보는 것이 중요합니다. 가족이 토끼 새끼를 안고 들어오는 꿈 퇴몽으로 예쁜 딸을 낳고, 집안이 풀같이 일어난다. 재물, 학용품, 선물, 식품 등이 들어온다. 고양이가 토끼를 물어가는 꿈 집안에 도둑이 들거나 실물수가 있다. 사고로 인하여 재물이 빠져나간다. 기린이 놀란 토끼 마냥 이리저리로 쫓겨다니는 꿈 많은 사람들에게 시달림을 받거나 함정에 빠져 헤어나지 못한다. 깡충깡충 뛰는 토끼를 보는 꿈 여기저기 많은 사람들에게 사랑과 관심을 받게 되는 꿈으로 주의의 부러움을 한 몸에 받는다. 논밭을 뛰어다니는 토끼를 보는 꿈 재물이 생기고 이로 인해 권력을 얻게 된다. 늑대가 토끼를 물어간 꿈 집안에 도둑이 들거나 실물수가 있고, 사고로 인해 재물이 빠져나가게 된 덫에 걸린 토끼가 발버둥을 치고 있는 꿈 덫에 걸린 토끼가 발버둥을 치고 있는 꿈은 원하지 않는 위치와 일을 하고 있지만 용기가 없어 빠져나오지 못하고 있음을 암시한다. 과감한 결단을 내려야겠다. 많은 토끼들이 들판에서 뛰노는 꿈 맡고 있는 일을 활동적으로 추진해 나가게 됨 무수한 토끼가 산에서 노는 것을 보는 꿈 정객, 학생, 회사원 등의 활동상과 관계된 꿈이다. 서적 같은 것이 시판되는 것을 보게도 된다. 바위 위를 오르는 토끼를 보는 꿈 승진이나 취직 등 직위가 올라가고 귀인을 만나 도움을 받게 되는 꿈 사슴이나 토끼가 도망치는 꿈 자신의 지혜로 재물을 얻게 될 진처 그리고 만일 꿈 속에서 사슴뿔을 얻었다면 생각지도 않았던 횡재운이 있을 진처 산에서 산토끼를 잡는 꿈 새로운 사업에 투자하여 사업선거가 좋고 날로 번창한다. 산에서 자신이 토끼를 따라가는 꿈 생각지 못한 곳에서 재물을 얻거나 자신을 돕는 귀의를 만나 좋은 일이 생기는 길몽 산에서 흰 토끼를 보는 꿈 그간 고생과 고민이 사라질 것이다. 산토끼가 나타났다 숲속이나 바위 속으로 숨어버리는 것을 보는 꿈 사업상 행제수가 있으려다 말 것이며 어떤 목적이 뚜렷하지 못한 일에 착수하게 된다. 산토끼가 숲이나 바위 속으로 몸을 숨기는 꿈 좋은 일이 생길 듯하다가 말고 오히려 하고 싶지 않은 일을 접하게 된 산토끼들이 집안으로 몰려 들어오는 꿈 여러 곳에 깔아놓은 외상값을 거두어들인다. 재물과 돈이 들어온다. 산토끼를 따라가는 꿈 잃어버린 물건을 찾고 좋은 귀인을 만나 도움을 받는다. 경사 깊은 소식이 생긴다. 세기 토끼가 집으로 들어오는 꿈 반가운 소식을 듣거나 헤어진 사람을 만나게 되는 꿈이거나 가정에 새로운 식구를 맞이하는 길몽 숲을 속에서 산토끼를 잡는 꿈 생산업에 투자하여 사업선거가 날로 반창하게 된다. 재물, 돈, 물품이 생긴다. 숲속의 여러 마리 토끼가 잠을 자고 있는 꿈 사람들에게 감동을 줄 사업과 관계하게 된다. 여러 마리의 토끼가 떼를 지어 하늘로 올라가는 꿈 여러 마리의 토끼가 떼를 지어 하늘로 올라가는 꿈을 꾸게 되면 대단한 길몽으로 금전운과 가정에 경사가 가득할 징조다. 여러 마리의 토끼가 형형색색으로 눈에 보이는 꿈 하얀 토끼는 진실, 검정 토끼는 지혜, 누런 토끼는 재물, 얼룩무늬 토끼는 용맹, 파란 토끼는 정신발달, 빨간 토끼는 예술을 상징한다. 여러 토끼장에서 토끼를 사육하는 꿈 여러 개의 사업을 벌이거나 어떤 직장에서 직원들이 직무의 종사함을 보게 될 것이다. 예쁜 토끼가 집안으로 들어오는 꿈 구인과 세댁은 임신을 하여 귀여운 딸을 낳는 태몽이다. 손님, 친인척이 찾아온다. 예쁜 흰 토끼가 집안으로 들어오는 꿈 귀여운 딸을 낳거나 반가운 손님이 집에 찾아온 자신이 실험용 토끼가 되어 연구실에 갇힌 꿈 학생이나 연구원은 일의 성과가 나타나거나 지나친 중압감으로 현실을 도피하고 싶은 마음을 암시 자신이 토끼가 되어 연구실에 실험용 토끼로 갇힌 꿈 학생이나 연구원이라면 공부의 성과가 나타난다. 또는 지나친 중압감으로 현실의 도피가 생각날 때 꾸기도 한다. 집안 식구 중에 누군가 새끼 토끼를 안고 들어오는 꿈 집안 식구 중에 누군가 새끼 토끼를 안고 들어오는 꿈을 꾸게 되면 재물, 선물, 식품 등이 들어오거나 예쁜 딸을 낳고 집안에 경사가 생길 태몽이다. 집안 식구가 토끼 새끼를 안고 들어온 꿈 선물, 재물, 학용품, 식품 등이 들어오며 태몽으로는 예쁜 딸아이를 낳고 집안에 경사가 있음 집에서 키우던 토끼가 새끼를 낳는 꿈 하던 일이 잘 되어 수입이 늘어나 재물을 모으게 된다 예술가라면 작품을 인정받아 이름을 널리 알린다. 클로버풀을 토끼에게 먹이로 주는 꿈 생산, 식품업 등에 투자하여 사업 성과를 올리고 많은 식구를 거느리게 된다. 털이 새하얀 토끼를 보는 꿈 기란 운이 따르는 꿈으로 행운이 함께할 것이다. 토끼 같은 작고 힘없는 동물이 호랑이나 사자로 변하는 꿈 토끼 같은 작고 힘없는 동물이 호랑이나 사자로 변하는 꿈은 시작은 미약하나 나중은 창대하다는 말처럼 작은 일로 시작하여 큰 성공을 거둘 것을 의미한다. 토끼만한 동물이 점차 커져서 호랑이가 된 꿈 작은 일부터 시작하여 점차 번창해진다. 토끼 여러 마리가 나무나 하늘 산에 오르는 꿈 비한 지위를 얻게 되고 재물이 들어오는 등 운이 잘 풀리고 경사가 겹침 토끼가 나무 위로 오르는 꿈 비인의 도움으로 어려운 상황을 벗어나게 되는 등 금전운이 따르는 길몽 토끼가 나에게 달려오는 꿈 미운인 경우 좋은 배우자를 만나게 되고 사업가라면 사업이 번창하게 되는 길몽 토끼가 달에서 떡방아를 찢는 꿈 토끼가 달에서 떡방아를 찢는 꿈을 꾸게 되면 산남선녀들의 혼담 또는 애인을 만날 행운의 꿈이다. 귀인을 만나거나 집안의 경사를 암시한다. 토끼가 도망치는 꿈 토끼가 도망치는 꿈을 꾸게 되면 뜻하지 않은 행제를 하게 된다. 토끼가 떡방아를 찢는 꿈 혼담이 오가거나 마음에 드는 사람을 만난다. 퇴몽일 경우도 있음 토끼가 떼를 지어 하늘로 올라가는 꿈 여러 마리의 토끼가 떼를 지어 하늘로 올라가는 꿈은 대단한 길몽이다. 금전운이 따르고 가정의 경사가 겹쳐 웃음이 넘칠 징조이다. 토끼가 맹수에게 쫓기는 꿈 사귀던 애인의 변심 개인관계에 불안정으로 직장이나 부서를 옮기거나 하는 꿈 토끼가 무는 꿈 물리는 꿈 귀인의 도움으로 어려운 상황을 해결하거나 피해가는 꿈이거나 재물이 들어오는 길몽 토끼가 방 안에 들어오는 꿈 당신의 고민거리가 해소된다. 환자는 왕크될 길몽이다. 토끼가 번식하는 것을 보는 꿈 예상하지 못했던 많은 양의 재물이 생기거나 작가나 화가 등의 예술가인 경우 작품을 출판 제작하게 된다. 토끼가 번식하는 꿈 번식하는 토끼의 숙가 많으면 많을수록 재물을 얻게 되는 등 금전운이 따른다. 토끼가 뿔뿔이 달아나는 꿈 고용인이나 아랫사람에게 배반을 당한다. 토끼가 새끼를 낳고 있는 꿈 많은 재물이 생기거나 어떤 좋은 일에 몰두하게 될 암시가 있는 꿈 토끼가 새끼를 낳는 꿈 큰 재물을 얻게 되는 길몽으로 행제수가 따른다. 토끼가 손을 물어 피를 흘리는 꿈 재물과 돈이 생기고 하는 일들이 서서히 풀린다. 행제수, 선물, 기쁜 소식 등이 있다. 토끼가 옷을 물고 놓아주지 않는 꿈 뜻하지 않은 귀인이 나타나 도와준다. 토끼가 새끼를 낳는 꿈은 상당한 재물이 생기거나 사업성 행제수가 따른다. 토끼가 자신의 손을 물어 피가 나는 꿈 진행 중인 일의 흐름이 자신에게 유리한 방향으로 흐르는 길몽으로 재물운도 함께 따르는 꿈 토끼가 집안으로 들어오는 꿈 재물이 늘어나게 되는 길몽 토끼가 품에 안기는 꿈 몸이 아픈 사람은 건강을 되찾게 되고 좋은 일이 함께하는 길몽이다. 태몽으로는 귀한 딸을 얻게 된다. 토끼가 하늘로 올라가는 꿈 재물이 들어오는 길몽으로 가정의 경사가 생긴다. 토끼들이 딸을 지어 집안으로 몰려 들어온 꿈 여러 곳에 깔아두었던 물건 값을 거두어들이는 등 재물과 돈이 들어오게 된 토끼들이 풀밭에서 평화롭게 놀고 있는 꿈 가정이나 직장 모두 안정적이다. 토끼 떼가 산에서 노는 꿈 장차 무수한 정객들을 거느린 정치가가 될 꿈으로 당의 당수 같은 높은 지위를 얻게 된다. 토끼를 기르는 꿈 다양한 사업 구상과 아이디어로 새로운 일들을 접하게 된다. 토끼를 보는 꿈 마음이 너그럽고 더킹이 높은 좋은 사람을 만나게 된다. 토끼를 사는 꿈 제복이 따르는 길몽으로 여유로운 삶을 살게 되는 꿈이라고 합니다. 토끼를 선물 받거나 새끼 토끼를 안고 집으로 들어오는 꿈 예쁜 딸아이를 얻는 태몽이거나 재물이 늘어나 풍족해지는 꿈 토끼를 잡는 꿈 행운이 따르는 길몽으로 복권을 사보아도 좋고 어떠한 일에 있어서 막힘없이 솔솔 풀린다고 하네요. 토끼를 잡으려 했으나 달아나 숨어버린 꿈 일의 목표가 분명하지 못하니 일의 재검토나 계획을 수정하여 진행하라는 암시 토끼를 쫓아가 잡는 꿈 자수성가하는 꿈으로 큰 성공을 이루고 많은 재물을 얻게 된다. 토끼만한 동물이 점차 커져서 허랑이가 되는 꿈 작은 일부터 시작하여 점차 번창해진다. 토끼에 관한 꿈 어질고 착한 사람 학자, 회사원 청부업자, 학업관리 머슴, 식모정신적 또는 물질적인 재물, 학업 등을 상징한다. 토끼에게 먹이를 주는 꿈 깊은 학문을 닦아 진리를 깨닫고 연구 논문 발표나 각종 학술 세미나에 참석하게 된다. 오래된 문헌 속에서 새로운 자료를 발견하여 출판하게 된다. 토끼장에서 많은 토끼를 기르는 꿈 일을 여러 가지로 해보거나 어느 단체에서 사람들이 직무에 종사하고 있는 것을 보게 된 토끼장에서 토끼가 나가는 꿈 토끼장에서 토끼가 나가는 꿈은 자신의 사업장에 데리고 있던 종업원이나 고용인이 나가려고 함을 의미한다. 토끼장에서 토끼가 나오려고 하는 꿈 회사원이나 학업관리가 직장에서 떠나려고 하거나 처 또는 식모 등이 집을 나가려고 하는 일과 관계된다. 풀밭에서 노는 토끼들을 보는 꿈 그간 힘들었던 일들이 지나가고 평화가 찾아온다.